비는 예고 없이, 그러나 아주 집요하게 내리고 있었다. 강남의 밤은 화려한 네온 사인으로 번쩍였지만 그 빛들은 쏟아지는 빗줄기에 가로막혀 모두 젖은 수채화처럼 뭉개져 있었다. 툭, 투둑. 어깨 위로 떨어지는 빗방울의 무게가 마치 오늘 하루 내가 감당해야 했던 업무의 무게처럼 묵직하게 느껴졌다. 광고대행사 기획팀장이라는 직함은 화려한 명함 뒤에 숨겨진 눅눅하고 피로한 껍데기에 불과했다. 사무실의 형광등 아래에서 보낸 14시간의 잔상이 눈꺼풀 뒤에 무겁게 내려앉았다. 끊임없이 울려대던 메신저 알람 소리, 수정에 수정을 거듭하던 제안서의 폰트 크기, 그리고 클라이언트의 날선 목소리들. 그 모든 소음이 빗소리에 씻겨 내려가기는커녕 오히려 빗줄기를 타고 내 피부 속으로 스며드는 기분이었다. 길가에 멈춰 선 택시들은 무심하게 나를 지나쳐갔다. 붉은색 브레이크 등이 빗물 고인 아스팔트 위로 길게 번지며 지나갈 때마다 내 마음속에도 붉은 파동이 일었다. 잡히지 않는 택시를 기다리며 길가에 우두커니 서 있는 내 모습은 마치 거대한 도시의 소음 속에 홀로 떨어진 작은 섬 같았다. 이미 젖을 대로 젖어버린 트렌치코트는 몸에 착 달라붙어 불쾌한 냉기를 전해왔다. 옷감 사이로 스며든 습기가 체온을 앗아갈 때마다 몸이 떨려왔다. 구두 끝에 닿는 차가운 물기, 그리고 발등을 타고 올라오는 축축한 감각. 젖은 가죽 구두 안에서 발가락 끝이 점점 감각을 잃어가는 것이 느껴졌다. 문득 텅 빈 거리의 정적이 낯설게 다가왔다. 수많은 사람과 자동차가 오가는 이 강남 한복판에서 오직 나만이 시간이 멈춘 듯한 이 이질감. 화려한 광고판 속 모델들은 미소 짓고 있는데 그 아래 서 있는 나는 차갑게 식어가는 빗물 속에 방치되어 있었다. 외로움이라는 것은 이토록 구체적인 촉각을 가지고 찾아온다. 젖은 옷이 살결에 닿는 그 서늘하고 끈적한 감각처럼. 심장 박동이 조금씩 빨라졌다. 단순히 추위 때문만은 아니었다. 빗줄기가 굵어질수록 주변의 소음은 잦아들고 오로지 나의 거친 숨소리와 빗소리만이 귓가를 울렸다. 누군가 나를 보고 있는 것 같은, 혹은 이 빗 속에서 누군가 나를 찾아내고 있는 것 같은 기묘한 예감이 등줄기를 타고 서늘하게 흘러내렸다. 그때였다. 비릿한 아스팔트 냄새와 섞여 아주 낯설고도 짙은 향기가 코끝을 스친 것은 빗물에 씻겨 내려가야 할 도시의 악취 사이로 아주 미세하게, 그러나 분명하게 존재감을 드러내는 묵직한 우디 향, 그 향기는 빗줄기를 뚫고 내 영역 안으로 침범해 들어왔다. 나는 젖은 머리카락을 쓸어 올리며 고개를 들었다. 그리고 보았다. 빗줄기 너머 어둠이 짙게 깔린 가로등 아래 누군가의 그림자가 내 발치 근처에서 멈춰 서 있는 것을. 공기가 바뀌었다. 빗방울이 뺨에 닿는 감촉조차 있게 만들 만큼 등 뒤에서 느껴지는 시선이 뜨거웠다. 젖은 트렌치코트 너머로 누군가의 체온이 전해지는 듯한 착각이 들 정도로 주변의 온도가 순식간에 요동치고 있었다. 빗소리에 가려진 맥박. 창밖은 온통 회색빛이었다. 쏟아지는 빗줄기가 아스팔트를 두드리는 소리가 마치 누군가 내 심장을 규칙적으로 두드리는 듯한 착각을 일으켰다. 퇴근길, 젖은 보도블록 위로 번지는 가로등 불빛이 일렁였다. 그 아득한 시야 끝에서 익숙한 검은색 세단의 헤드라이트가 물안개를 가르며 내 쪽으로 다가왔다. 차가 내 앞에 멈춰 섰다. 엔진의 낮은 진동이 지면을 타고 내 발끝까지 전해졌다. 이윽고 정적을 깨고 뒷좌석 창문이 천천히 내려갔다. 창문 너머로 보이는 정민 팀장의 옆얼굴은 차가운 빗물에 젖은 풍경과는 대조적으로 지나치게 정갈했다. 타요. 비 많이 오네. 낮게 가라앉은 그의 목소리가 빗소리를 뚫고 내 귓가에 닿았다. 나는 홀린 듯 뒷좌석 문을 열고 차 안으로 몸을 밀어넣었다. 투. 문이 닫히는 순간 세상의 모든 소음이 단절되었다. 방금까지 나를 괴롭히던 거친 빗소리, 자동차 경적, 사람들의 웅성거림이 마법처럼 사라졌다. 차 안에는 오직 정적, 그리고 그가 내뿜는 공기만이 존재했다. 가장 먼저 나를 덮친 것은 그의 향기였다. 짙은 우디 향의 향수 냄새가 차 안에 밀폐된 공간을 가득 채우고 있었다.
비에 젖은 흙내음과 섞인 그의 채취는 서늘하면서도 묘하게 뜨거웠다. 마치 깊은 숲속, 비를 머금은 나무 밑에 홀로 서 있는 듯한 착각이 들 만큼 압도적인 향이었다. 많이 젖었네요, 서연 씨. 그가 나를 향해 살짝 고개를 돌렸다. 에어컨의 따뜻한 바람이 차 안을 채우고 있었다. 젖은 셔츠와 머리카락 사이로 스며든 한기가 히터의 온기에 녹아내리며 피부 위로 묘한 간지러움이 일었다. 뜨거운 바람이 닿는 곳마다 세포 하나하나가 깨어나는 기분이었다. 아, 네, 갑자기 너무 쏟아져서요. 폐를 끼쳤네요. 어색한 인사를 건네며 나는 고개를 숙였다. 하지만 시선은 갈 곳을 잃고 그의 옆모습을 향해 흘러갔다. 나는 그를 아주 오래전부터 알고 싶었다. 타부서 팀장이라는 직함 뒤에 숨겨진 그의 진짜 모습을. 슬쩍 훔쳐본 그의 턱선은 조각처럼 날카로웠고 빗물에 살짝 젖어 셔츠 소매 위로 드러난 손목은 단단했다. 운전대를 잡은 그의 손가락 마디마다 힘이 들어가 있었다. 빳빳하게 다려진 화이트 셔츠 위로 드러난 그의 어깨는 넓고 견고했다. 그 어깨 너머로 느껴지는 그의 체온이 차 안의 공기를 타고 내 뺨에 닿는 것만 같았다. 그때였다. 내 머리카락 끝에 맺혀있던 빗방울 하나가 툭 하고 콘솔 박스 위로 떨어졌다. 서연 씨. 낮은 목소리가 내 이름을 불렀다. 깜짝 놀라 고개를 드니 그가 이미 나를 바라보고 있었다. 그의 시선은 내 젖은 머리카락을 지나 물방울이 떨어진 콘솔, 그리고 다시 내 눈동자에 머물렀다. 그의 눈빛은 차분했지만 그 안에는 설명하기 힘든 열기가 서려 있었다. 아주 찰나의 순간이었지만 그의 시선이 내 입술 근처를 스치듯 지나갈 때 나는 숨을 멈출 수밖에 없었다. 좁은 차 안, 그의 체온과 나의 체온이 공기 중에서 뒤섞이고 있었다. 머리가 다 젖었어요. 감기 걸리겠네? 그가 말하며 손을 뻗으려다 멈칫했다. 그의 손가락 끝이 아주 미세하게 떨리는 것을 나는 보았다. 그의 손이 내 젖은 머리카락에 닿을 듯 말 듯 그 짧은 거리에서 느껴지는 긴장감이 내 심장 박동을 거칠게 몰아붙였다. 나는 대답 대신 가쁜 숨을 몰아쉬며 창밖을 바라보는 척했다. 하지만 창문에는 이미 우리의 뜨거운 숨결 때문에 뽀얀 김이 서리고 있었다. 밖은 차가운 비가 내리고 있었지만 이 작은 공간 안에서 나는 타들어 갈 듯한 열기를 느끼고 있었다. 그의 시선이 느껴졌다. 닿지는 않았지만 그의 눈길이 내 목덜미와 어깨를 따라 느릿하게 훑고 지나가는 감각이 선명했다. 빗소리는 이제 들리지 않았다. 오직 내 귓가를 울리는 거친 심장 소리와 차 안을 가득 채운 그의 짙은 향기, 그리고 닿을 듯 말 듯한 그의 존재감만이 이 세상의 전부였다. 우리는 아무 말도 하지 않았다. 하지만 닫힌 차 문 안에서 우리는 이미 서로의 온도를 탐색하고 있었다. 젖은 옷감이 피부에 달라붙는 불쾌함조차 있게 만들 만큼 그와 함께 있는 이 밀폐된 공간은 너무나도 위험하고도 달콤했다. SCN이 3. 붉은 신호등, 젖은 공기, 그리고 멈춰선 세계. 차창 밖으로는 끊임없이 비가 내리고 있었다. 와이퍼가 규칙적인 리듬으로 앞 유리를 훑고 지나갈 때마다 세상은 잠시 선명해졌다가 다시 흐릿한 수채화처럼 뭉개졌다. 차 안은 차갑고 눅눅한 빗소리로 가득했지만 히터에서 흘러나오는 미지근한 공기는 묘하게 안락했다. 라디오에서는 낮게 깔리는 발라드 선율이 흐르고 있었다. 가수의 애절한 목소리가 빗방울이 유리창에 부딪히는 소리와 뒤섞여 마치 우리 둘만을 위해 준비된 배경음악처럼 느껴졌다. 오늘 회의, 생각보다 길어졌죠? 서연 씨 고생 많았어요. 그가 먼저 정적을 깨뜨렸다. 그의 목소리는 낮고 부드러웠다. 낮에 있었던 프로젝트 이야기, 끝도 없이 이어지던 수정 요청, 그리고 팀장님의 무리한 일정 압박까지. 우리는 자연스럽게 업무적인 이야기로 대화를 시작했다. 나는 고개를 끄덕이며 피곤함을 숨기려 애썼다. 네, 조금 지치긴 하네요. 그래도 마무리가 돼서 다행이에요. 그래도 너무 무리하지 마요. 서연 씨는 가끔 보면 너무 책임감이 강해서 탈이라니까.
그가 가볍게 웃으며 말했다. 그 웃음소리에 섞인 온기가 차 안의 공기를 미세하게 흔들었다. 대화는 서서히 업무의 테두리를 벗어나기 시작했다. 빗줄기가 굵어질수록 우리의 이야기는 점점 더 개인적인 영역으로, 더 깊은 곳으로 침잠했다. 요즘 잠은 좀 잘 자요. 목소리에 힘이 없네. 그의 질문에 나는 잠시 머뭇거렸다. 창밖의 어두운 풍경을 바라보며 나는 아주 작은 한숨을 내뱉었다. 그냥 가끔은 세상에 나 혼자만 남겨진 것 같은 기분이 들 때가 있어요. 다들 바쁘게 흘러가는데 나만 제자리에 멈춰서 길을 잃은 것 같은. 내 입술에서 흘러나온 말은 생각보다 솔직했다. 누구에게도 말하지 못했던 혼자라는 고립감이 빗물과 함께 툭 떨어졌다. 그는 아무런 대꾸 없이 잠시 침묵했다. 그 침묵이 무겁지 않았다. 오히려 나를 온전히 이해해 주려는 듯한 깊고 아늑한 침묵이었다. 혼자라는 기분, 나도 알 것 같아요. 가끔은 이 차 안처럼 세상과 단절된 곳으로 도망치고 싶을 때가 있거든요. 그의 말에 나는 그를 돌아보았다. 그 순간 신호등이 붉은 빛으로 바뀌며 차가 멈춰섰다. 붉은 신호등의 빛이 차 안을 붉게 물들였다. 어둠 속에서 유난히 선명하게 빛나는 그 붉은 빛 아래 우리의 시선이 얽혔다. 피할 수 없는 눈맞춤이었다. 그의 눈동자에는 붉은 빛과 함께 말로 다 설명할 수 없는 복잡한 감정들이 일렁이고 있었다. 그의 눈빛은 차분했지만 그 안에는 뜨거운 무언가가 숨겨져 있는 것 같았다. 찰나의 순간이었지만 우리는 서로의 눈동자 속에 비친 서로의 존재를 확인했다. 심장 박동이 귓가를 울릴 정도로 커졌다. 나는 시선을 어디에 두어야 할지 몰라 슬쩍 아래로 내렸다. 그의 손이 핸들 위에 놓여 있었다. 가로등 불빛 아래 비친 그의 손은 길고 단단했다. 마디마디가 분명하게 드러난 손가락, 그리고 핸들을 쥐고 있는 그 굳건한 손길. 그 손을 보고 있자니 왠지 모를 긴장감이 손끝까지 전달되는 기분이었다. 그때였다. 그가 기어를 변속하기 위해 손을 움직였다. 그의 손등이 아주 짧은 순간 내 무릎 근처를 스치듯 지나갔다. 얇은 옷감 너머로 느껴진 그의 체온은 놀라울 정도로 뜨거웠다. 찰나의 접촉이었지만 마치 전기가 통한 듯 온몸의 신경이 그 지점으로 쏠렸다. 나는 숨을 멈췄다. 그는 아무 일도 없었다는 듯 다시 핸들을 잡았지만 차 안의 공기는 이미 이전과는 완전히 달라져 있었다. 우리는 서로 아무런 말도 하지 않았다. 하지만 아무도 모를 것이다. 지금 이 차 안의 공기가 얼마나 밀도 높게 변했는지. 창밖의 빗줄기는 더욱 거세졌고 차창에는 서서히 하얀 김이 서리기 시작했다. 안팎의 온도차 때문인지 아니면 우리 사이에 흐르는 묘한 기류 때문인지 창문은 점점 뿌옇게 변하며 바깥의 세상을 지워나갔다. 이제 차 안은 오직 우리 둘만의 폐쇄된 공간이었다. 빗소리는 멀어지고 라디오의 선율은 더욱 가깝게 들렸다. 창문에 서린 김 때문에 시야가 흐릿해질수록 오히려 감각은 더욱 예민해졌다. 그의 옷깃에서 풍겨오는 은은한 향수 냄새, 에어컨 바람에 실려오는 그의 체온, 그리고 규칙적으로 들리는 그의 낮은 숨소리까지. 나는 무의식적으로 그의 손길이 닿았던 무릎을 피하고 싶다는 충동을 느꼈다. 하지만 나는 그러지 않았다. 오히려 그 온기가 사라지지 않기를 바라며 그가 머물렀던 자리에 가만히 머물러 있었다. 붉은 신호등 아래 멈춰버린 시간 속에서 우리는 단절된 세계의 유일한 생명체처럼 서로를 의식하고 있었다. 창밖의 세상은 이제 보이지 않는다. 오직 뿌연 안개 속에 갇힌 이 작은 공간, 그리고 맞은편에 앉아있는 그의 존재만이 선명할 뿐이다. 나는 떨리는 숨을 몰아쉬며 다시 한번 그의 손을, 그리고 그 너머의 그를 응시했다. 붉은 빛이 여전히 우리를 감싸고 있었다. 창밖은 온통 회색빛 비로 가득했다. 와이퍼가 규칙적으로 유리창을 훑는 소리, 그 너머로 지나가는 가로등의 불빛들이 물결에 번져 흐릿하게 일렁였죠. 익숙한 풍경, 매일 밤 지나치던 나의 집 근처 골목.
하지만 오늘 그의 차는 속도를 줄이지 않았다. 오히려 평소보다 아주 조금 더 빠르게 내 집을 지나쳐 어둠 속으로 미끄러져 들어갔다. 심장이 덜컥 내려앉는 기분이었다. 이대로 목적지 없는 길을 따라 그와 함께 멀어지는 걸까? 불안과 기대가 뒤섞인 기묘한 감각이 등줄기를 타고 흘렀다. 차는 한참을 더 달려 인적이 끊긴 한적한 길가에 멈춰섰다. 스르르. 엔진이 꺼졌다. 순식간에 찾아온 정적. 방금까지 차 안을 채우던 기계적인 진동이 사라지자 비로소 빗소리가 선명하게 들려왔다. 차 지붕을 때리는 빗방울 소리, 그리고 차창을 타고 흘러내리는 빗물 소리만이 이 작은 공간을 가득 채웠다. 나는 떨리는 손으로 안전벨트를 풀었다. 하지만 차 문을 열고 내릴 엄두는 나지 않았다. 무거운 공기가 나를 시트에 짓누르는 것 같았거든요. 어둠 속에서 나는 숨을 죽인 채 핸들을 잡은 그의 옆모습만을 응시했다. 그때였다. 아무런 움직임도 없던 그가 천천히 고개를 돌려 나를 바라본 것은 서연 씨. 그의 입술 사이로 흘러나온 것은 평소의 단정한 팀장님이라는 호칭이 아니었다. 낮고 조금은 잠긴 듯한, 오직 나만을 위해 존재하는 듯한 그 이름. 그 부름 하나에 내 세상의 축이 뒤흔들렸다. 그의 시선이 느껴졌다. 뜨겁고도 묵직한 시선이 나의 눈동자에 머물렀다가 아주 느릿하게 마치 아주 소중한 것을 만지듯 나의 입술로 내려앉았다. 그리고 다시 나를 꿰뚫어 볼 듯한 나의 눈으로 돌아왔다. 나는 숨을 멈췄다. 폐부 깊숙이 들이마셨던 공기가 멈춰버린 듯 가슴이 답답해졌다. 닿지 않았기에 더욱 선명한 그의 존재감. 차가운 빗소리와는 대조적으로 좁은 차 안은 그의 체온과 은은한 향수 냄새, 그리고 묘한 긴장감으로 뜨겁게 달아오르고 있었다. 내 손가락 끝이 떨림을 이기지 못하고 슬며시 움직였다. 그의 셔츠 소매 끝자락에 내 손끝이 닿을 듯 말 듯 아주 미세한 간격을 두고 머물렀다. 닿고 싶다는 욕망보다 닿으면 이 마법 같은 순간이 깨져버릴 것 같다는 두려움이 더 컸기에 나는 그 아슬아슬한 거리를 유지하며 멈춰 서 있었다. 어느새 차창에는 우리의 숨결이 다 하얀 김이 서리기 시작했다. 창밖의 풍경은 완전히 지워졌고 이제 이 차 안에는 오직 우리 두 사람뿐이었다. 마치 세상으로부터 격리된 오직 비와 우리만의 숨소리만 존재하는 작은 우주 속에 갇힌 것 같았다. 그의 거친 숨결이 내 뺨 근처에 닿을 때마다 마치 그의 온기가 내 피부 속으로 스며드는 것 같은 착각이 들었다. 옷 위로 느껴지는 그의 뜨거운 체온이 빗소리보다 더 크게 내 귓가를 울리는 것 같았다. 우리는 아무런 말도 하지 않았다. 하지만 그 어떤 고백보다 강렬한 문장들이 공기 중에 흩뿌려지고 있었다. 입술이 닿을 듯 말 듯 아주 작은 움직임만으로도 심장이 터져버릴 것 같은 긴장감. 닿지 않았기에 그래서 더 애틋하고도 잔인하게 아름다운 그 찰나의 순간이 빗줄기와 함께 나의 온몸을 적셔오고 있었다. 여운 애프터글로. 차창 밖으로 내리치는 빗줄기가 마치 세상의 경계를 지워버리려는 듯 거세졌다. 와이퍼가 규칙적으로 유리창을 훑고 지나갈 때마다 둔탁한 마찰음이 차 안의 정적을 더욱 무겁게 짓눌렀다. 차 안은 좁았고 우리가 공유하는 공기는 밀도가 너무 높아 숨을 쉴 때마다 폐부 깊숙이 그의 존재가 스며드는 기분이었다. 정민 씨가 입술을 떼기 전 짧은 침묵 끝에 내뱉은 목소리는 빗소리에 섞여 낮게 가라앉아 있었다. 비가 너무 많이 오네요. 조금만 더 있다가도 될까요? 그의 물음은 허락을 구하는 것이 아니라 이 찰나의 시간이 끝나지 않기를 바라는 간절한 기도처럼 들렸다. 나는 대답 대신 고개를 아주 천천히 끄덕였다. 대답할 말을 찾지 못했다. 아니, 사실은 어떤 말을 해도 이 팽팽한 긴장감을 깨뜨리고 싶지 않았다. 어둠이 내려앉은 차 안, 가로등 불빛이 빗줄기에 흩어져 창문에 번졌다. 창문에는 서서히 하얀 김이 서리기 시작했고 그 뿌연 막 너머로 서로의 시선이 얽혔다. 눈을 피할 수도 없었다.
그의 눈동자 속에 비친 내 모습이 너무나 떨리고 있다는 걸 들킬까 봐 두려웠지만 동시에 그의 눈 속에 담긴 뜨거운 온기를 놓치고 싶지 않았다. 차 안의 온도는 묘하게 높았다. 에어컨의 냉기조차 뚫지 못하는 옷깃이 스칠 때마다 느껴지는 서로의 체온. 그의 숨결이 닿을 듯 가까워질 때마다 내 심장 박동은 귓가에서 천둥 소리처럼 울려 퍼졌다. 그의 시선이 내 입술 근처에 머물 때 나는 나도 모르게 숨을 멈췄다. 아주 미세한 움직임만으로도 우리의 거리는 영에 수렴할 것만 같았다. 닿을 듯 말 듯 입술 끝에 그의 숨결이 스치는 그 아슬아슬한 거리에서 시간은 멈춘 듯 했다. 얼마나 지났을까? 시계 초침 소리조차 들리지 않는 긴 침묵 끝에 그가 먼저 무거운 정적을 깨뜨렸다. 이제 내려줄게요. 조심히 들어가요. 그의 목소리는 평소보다 조금 잠겨 있었다. 차 문을 열기 위해 움직이는 그의 손등 위로 미세한 떨림이 일렁이는 것이 보였다. 그 작은 떨림이 나에게는 세상 그 어떤 외침보다 크게 다가왔다. 그는 나를 보내고 싶지 않으면서도 동시에 나를 이 자리에 붙잡아둘 명분이 없다는 것을 알고 있었다. 차 문이 열리고 차가운 빗줄기가 파도처럼 밀려 들어왔다. 차 밖으로 발을 내딛자마자 차가운 공기가 얼굴과 목덜미를 사정없이 적셨다. 젖은 옷감이 살결에 달라붙는 서늘한 감촉이 느껴졌지만 이상하게도 등 뒤로 느껴지는 그의 시선 때문에 몸은 뜨거웠다. 한 걸음, 두 걸음. 빗물에 젖은 아스팔트를 밟으며 멀어져 갔다. 뒤를 돌아보지 않으려 애썼지만 자석에 이끌리듯 고개가 돌아갔다. 어둠 속에서 붉게 빛나는 그의 차 테일램프. 마치 붉은 눈동자처럼 나를 응시하고 있었다. 그 불빛 뒤에 숨어 그는 여전히 나를 보고 있었다. 내가 완전히 어둠 속으로 사라질 때까지 그 자리에 멈춰 서서 나를 놓아주지 않는 그 시선을 느낄 수 있었다. 집에 들어와 현관문을 닫자마자 나는 문에 등을 기대고 그대로 주저앉듯 섰다. 거친 숨이 터져나왔다. 텅 빈 집안의 정적이 무겁게 나를 눌렀다. 젖은 트렌치코트에서는 빗물 냄새와 함께 그에게서 났던 짙고 서늘한 향수 냄새가 훅 끼쳐왔다. 마치 그가 아직 내 곁에 머물러 있는 것 같은 착각이 들어 나는 코트깃을 더 깊게 끌어당겼다. 내일이면 다시 출근해야 한다. 아무 일도 없었다는 듯 평소와 다름없는 표정으로 그를 마주해야 한다. 사무실의 건조한 공기 속에서 그의 목소리를 듣게 될 내일이 두렵다. 심장이 터질 것 같아 견딜 수 없을 것 같아서. 하지만 동시에 내일이 오기만을 기다리는 나를 발견한다. 그와 다시 눈을 맞추고 이 팽팽한 긴장감을 다시 한번 공유하고 싶어 미칠 것 같아서. 창밖의 빗줄기는 더욱 거세졌다. 유리창을 때리는 빗소리가 마치 내 마음을 두드리는 소리 같았다. 비는 그칠 기미가 보이지 않았다. 내 마음속에 내리는 비 또한